I wonder if in heaven, if I'll still have you by my side. Cause I don't ever know if I'll ever let you go. I'll never let you go. Cause you pick me up from out of the dirt, and you give me feelings I don't deserve. You gave me your love when I didn't earn it. You held me close. 조류가 완료되었습니다. 수영하기 완전히 안 돼. 문을 닫아주십시오. 주세요? 커피 내면 돼. 그냥 휴게소 가서 먹자. 이건 진한 노란색. 뭐야, 색을 그렇게 할 수 있어? 바꿀 수 있어. 진입하십시오. 택지점 고속 왜 주원이 표정 벌써 졸려? 이게 걸리는 거 아니니 높이? 270m 오른쪽 걸릴 것 같지? 아 3m야 3m. 아, 말도 안 돼. 근데 솔직히 아 이거 심장 쫄깃해서 못 다니겠다. 평택으로 돌아갈 뻔했는데. 봐봐. 사고 당할 구간입니다. 와. 야, 앞에. 안내를 종료합니다. 자 여기가 과연 어떻게 생겼을 것인가. 지금 몇 시야? 이 손에 시계 있잖아. 9시 22분. 시계는 왜 차고 온 거야? 9시 25분. 자, 우리 이제 도착해가지고 애들도 콜라 하나씩 따라주고. 지금 먹어도 돼? 먹어. 잠깐만 이 소금 이런 것도 찍어 먹어야 되는데. 하나 눌렀지? 지 누르지만 안 해도 된다고. 현아 많이 먹어? 내가 대고 먹었어. 우리가 다 먹어야 된다? 그러면? 그냥 왜 뭐? 뼈 어디다 버려야 돼? 옛날 통닭 맛있네? 응. 여기다 대고 먹어 여기다. 바로 다 떨어지지. 이게 맛있는 집은 아닌데 갖고 온 거 먹는 거 같아서 맛있다. 맥주가 너무 맛없다 근데. 응. 수면이 안 되나 본데? 느낌이 있잖아. 콜라 먹고 아프면은 코가 매워. 그래서 깻잎. 빨리 팔아요. 아니, 1리터 사면 안 돼. 아니, 내일 쓰지만 팔 건데. 팔자 그냥. 지호분 요즘. 오빠, 왜 써? 형 왜 그래? 여기다 먹을 거잖아. 이거 아니야.
테이블. 엄마 그런데 수영복만이 재밌지네? 근데 아까 그 괴물 이름은 뭐야? 이건 지금 거기다? 그러면 딴 데 멀리 나오면 돌 위에다가. 거기 꺼내오세요. 이거 차돌박이. 갈비살, 살치살, 나 살치살, 칼집 등심, 옷갈비살. 마지막지? 너무 많이 뿌렸나? 애들 줄 거니까. 여기 있어, 여기. 여기 아빠가 줄 거야. 됐다. 사장은 누구야? 사장? 아우. 와사비 어디 갔지? 고추 엄청 매운데? 장난 아니야. 밥 안 와, 이거 좀 하나 빼야 돼. 이게 고기 때문에 또. 엄마 나 밖에 나가. 아빠.
되게 맛있는 거 아니야? 오빠 이거 봐. 이거 내가 먹을게. 이거 꿀팁이지, 꿀팁. 왜 치킨 반마리 같아? 이건 아니다. 아니 저기 치킨 먹고 있는 사람들이 이만큼 있더라고 치킨이. 뭐야? 3마리 시켜먹나 보네. 3마리. 야, 근데 먹고 있어. 장난 아니야. 다리가 하나밖에 없네. 완전 바삭한. 반마리네 반마리. 어때? 황금 있어. 조안이 들어가봐. 조안 아빠 봐봐. 조안 아빠 봐봐. 조안이도 들어가보자. 조안아 나와봐. 튀어나와봐. 튀어나와. 으아. 야, 뚫고 나와. 우와.